ओके हेलो हाय गाइस वेलकम अंदर की वेलकम बैक टू अवर तेलुगु गेमर वर्ल्ड। सो गाइस टुडे आई एम प्लेइंग ट्रक सिमुलेटर अल्टीमेट एंड्रॉइड गेम। सो मिलिट्री हेलीकॉप्टर लोड, सो वी हैव टू डेलीवर दिस मिलिट्री हेलीकॉप्टर लोड गाइस। सो मन जॉब डीटेल्स की वेसर की सो 5082 किलोमीटर्स अच्छे मैं इपू ट्रावल चयबोना अमेरिकन रोड्स। सो गाइस if you have this game you can also join with us. I am playing multiplayer this game, so anybody have this game so please comment guys. Next time we will do live, so everyone participate in live guys. Okay, we all play together, don't forget to comment guys. Let's start our journey. So we have to guys ikkada chustunnaru kada, so manaki ikkada mana truck aithe ready ga undandi. So this is our new bench truck guys, so this is our truck bench. Okay, so now we have to deliver that military helicopter is there, so we have to deliver. So let's go guys, manaithe ok sari aithe start chesedam. So guys everyone download this game, this is a mobile game guys. So I am down the okay. Yeah, let's go. So guys, chusaru kada ee military helicopter ni ippudu manam teeskalabothunnamu. So graphics vachesariki fantastic graphics guys. ग्राफिक सेटिंग्स फैंटास्टिक लो उन्नाई. यस सो गाइस चूडंडि अंत रियलिस्टिक गा उंदो. सो ट्रक अयिते अटैचमेंट अयिपोयिंदि. सो गाइस ग्राफिक्स फैंटास्टिक ग्राफिक्स अल्ट्रा कोड़ा का दू मो ग्राफिक्स अल्ट्रा कन्ना हाई ग्राफिक्स सो फैंटास्टिक लो पेट्टानो. सो दिस इज़ अवर मिलिट्री हेलीकॉप्टर ट्रक, वी हैव टू डेलीवर दिस. सो लेट्स स्टार्ट. टर्न लेफ्ट. ग्राफिक्स सर चूडंडि गाइस व्हाट ए ब्यूटीफुल कदा. सो गाइस एवरीवन इंस्टॉल दिस गेम, सो वी विल प्ले मल्टीप्लेयर गेम, डोंट फॉरगेट गाइस. सो वेरी वेरी ब्यूटीफुल बेस्ट गेम इन मोबाइल, वी कैन प्ले विथ अवर फ्रेंड्स गाइस, सो डोंट फॉरगेट. सो गाइस एनीवन वांट टू प्ले मल्टीप्लेयर प्लीज कमेंट एवरीवन गाइस. ओके so this is a like a mobile game, like a ETS game for our mobile game, mobile players guys. So mobile players ki manaki idi ETS 2 game lanadi mobile loni. So let's see guys. So lot of different new maps and new houses. Wow, what a beautiful guys, what a beautiful. So new roads, new traffic. ओके ओके गाइस अकड़ा मेरे टायर लाचल कोड चूसरा गाइस ऑब्जर्व हियर. सो वाव टायर लाचल कोड अकड़ चूसर गाइस अलग उन्नायो सूपर कदा. सो मैं अकड़ एक चिन्ना एक्सीडेंट अयिंदी ब्रेक अयिगाने मोत्तानिकी टायर लाचल अयिते दिगिपोयि.
So really awesome traffic, everything so beautiful guys. These are fantastic graphic settings guys. I'm playing graphic settings in fantastic graphics, more than ultra in mobile game guys. What a beautiful game kada, this is really awesome guys. Chala beautiful ga undi game aithe. Wow guys, ikkada chudandi mottham manu American roads train kuda chusara. So train kuda aithe ellipothundi. So America road lo aithe manam prayanistunnamu. So maps kuda everything ikkada change ayipothe chudandi. All are new maps, new roads chudandi guys. Ikkada set ivanni, what a beautiful kada. Wow. So guys, this ikkada meeri locations meeku అమెరికాలో అమెరికాలో ఆఫీస్ ఉంటాయి మీకు ఈ లొకేషన్లో ఇలా కనిపిస్తాయి. సో యు మస్ట్ పర్చేస్ ఆఫీస్ ఇన్ అమెరికా గైస్. ఓకే సో వన్స్ విల్ చెక్ ద ఏ ట్రాఫిక్. ఓ బాయ్ వై యు స్టాప్ హియర్. ఓకే పెట్రోల్ బంక్ వచ్చింది, పెట్రోల్ వేయించుకుందాం. ఓకే గైస్, ఇక్కడ మనకి పెట్రోల్ అయితే వేసుకుంటున్నాం. సో ఫ్యూయల్ అయితే ఫుల్ అవుతుంది, జస్ట్ వెయిట్. సో పెట్రోల్ అయితే ఫుల్ అవుతుంది. సో గైస్ చూడండి, అమెరికాలోని మొత్తం రూట్స్ అన్నీ మనం చూసుకున్నట్లయితే అమెరికా మొత్తం మ్యాప్ అంతా. సో న్యూ రూట్స్ గైస్ మొత్తానికి, మొత్తం న్యూ రూట్స్ అంతా తిరుగుతున్నాం. సో మంచి మంచి లొకేషన్స్ అయితే వస్తాయి. సో చూడండి, సో మిలిటరీ వావ్. సో హెవీ లోడ్ మంది మొత్తం ట్రాఫిక్ అంతా ముందే ఆగిపోతున్నట్టు చూసారు గైస్. సో మొత్తం ట్రాఫిక్ వెహికల్స్ అయితే చాలా బ్యూటిఫుల్గా ఉన్నాయి, రియల్లీ సో అవసరం అసలు.
हेलो भाई, जस्ट वेट ब्रो, जस्ट वेट, लेट्स गो। సౌండ్ అది చూసారు గైస్, అలా వస్తుందా? ఓ ట్రాఫిక్ వెహికల్స్ అయితే సూపర్గా ఉన్నాయి, ట్రాఫిక్ వెహికల్స్ ఆర్ వెరీ వెరీ ఆవసమ్ గైస్. సో మొత్తాన్ని ఇక్కడ ఎందుకు ఆగుతున్నాయి? సో మొత్తాన్ని మనం అయితే వస్తున్నాం అని ఆగినట్టు ఉన్నాయి. ఓ ఇక్కడైతే బ్రిడ్జ్ అయితే వచ్చింది మొత్తానికి, చూడండి గైస్. సో మరి న్యూ లొకేషన్స్లోనే ఇక్కడ మరి ఇది ఒక బ్రిడ్జ్ అయితే మనం చూసుకోవచ్చు, ఇక్కడ మీకు కనిపిస్తుంది కదా. సో మరి బ్రిడ్జ్ వా చాలా బ్యూటిఫుల్గా ఉంది కదా. సో మరి ఇక్కడ ఈ బ్రిడ్జ్ కూడా ఈ మ్యాప్లోనే అయితే యాడ్ చేశాడు, అమెరికా మ్యాప్లోని. వా కింద మీరు చూసుకోండి గైస్, ఇక్కడ షిప్కి సంబంధించిన ఇక్కడ వచ్చి ఆగుతాయి అనుకుంటాను ట్రాన్స్పోర్ట్. వా లచ్చుకో, ఇంకా మంచి మంచి లొకేషన్స్ అన్నీ మొత్తం యాడ్ చేశాడు గైస్ ఇందులో. సో ఇంకా చెక్ చేద్దాం, ఇక్కడ వచ్చేసరికి జూక్స్ రెస్టారెంట్ అన్నట్టు ఉంది. సో ఈ పైన జూక్స్ రెస్టారెంట్ అయితే ఉన్నది. సో మొత్తాన్ని మనం హెవీ లోడు మిలిటరీ హెలికాప్టర్ని అయితే మనం తీసుకెళ్తున్నాము. సో టోటల్ కిలోమీటర్స్ వచ్చేసరికి 5000 కిలోమీటర్స్, చాలా ఎక్కువ గైస్. ఇక్కడ ట్రాఫిక్ కూడా చూసారా, ట్రాఫిక్ కూడా చాలా బ్యూటిఫుల్. ఏ గేమ్లో కూడా మనకి ట్రాఫిక్ ఎంత బ్యూటిఫుల్గా ఉంటుంది గైస్, ఆటో ఏఐస్ అన్నీ చాలా బాగా వర్క్ అవుతాయి. సో నేనైతే మరి చూస్తున్నారు కదా గ్రాఫిక్స్ వచ్చేసరికి ఫ్యాంటాస్టిక్ గ్రాఫిక్స్లో రన్ అవుతున్నాయి. గ్రాఫిక్స్ సెట్టింగ్స్ ఫుల్ హై అండ్ గ్రాఫిక్స్ గైస్. మనం చూసుకుంటే ఇక్కడ టాప్ వ్యూ ఇది. ఓ వాయ్, సడన్ గా బ్రేక్ వేస్తుంది ఎందుకు? ఆటోమేటిక్గా కూడా మూవ్ అయింది. సో మొత్తం ఇవన్నీ అమెరికన్ మ్యాప్ రోడ్స్ గైస్, మొత్తం అమెరికా మ్యాప్ ఇదంతా. సో అందుకే మీకు చుట్టూ చూసారా కొంచెం ఎడారి మోడల్లో ఉంటుంది ఇవన్నీ వచ్చేసరికి. మనం పెంచే ట్రక్ అదిరిపోయిందా, స్టీరింగ్ కూడా సెన్సిటివ్ చాలా బాగుంది.
సో మొత్తానికి ఇవన్నీ కొత్త కొత్త రోడ్లు గైస్, ఇవి చూస్తున్నారు కదా, ఇటు సైడ్ ఏదో ఇచ్చాడు సగం వరకు. ఓకే క్లోజ్ అయింది. స్పీడ్ అక్కడ 35లో నెలమంటున్నాడు ఆడు. ఇక్కడ నుంచి 45 అంట. సో ట్రాఫిక్ అది చూడండి గైస్ ఎంత బ్యూటిఫుల్ ఉందో. సో మన బండిని ఒక దగ్గర సర్వీస్ అయితే చేద్దాం. మొత్తానికి మన మిలిటరీ లోడ్ అయితే పరిగెడుతుంది, హెవీ లోడ్ వేసుకొని బెంజ్ ట్రక్. సో ఇవన్నీ కొంచెం రోడ్ ఇక్కడ గతుకుల రోడ్డు గైస్ ఇది, అందుకే ట్రక్ కూడా ఊగుతుంది చూసారా. మొత్తానికి ఆ స్పీడ్ బ్రేకర్లు ఉన్నాయి కానీ మన ట్రక్ అయితే ఎగిరిపోతుంది. ఇక్కడ సర్వీస్ సెంటర్ కూడా వచ్చింది, సర్వీస్ కావాలంటే సర్వీస్ చేయించుకోవచ్చు. సో ఇంకా న్యూ మ్యాప్స్ అన్నీ వస్తున్నాయి చూడండి, రోడ్స్ కూడా. సో లోపల డ్రైవర్లు కూడా భలే కనబడుతున్నారు క్లియర్గా. మన వైపర్లు కొంచెం క్లీన్ చేద్దాం, గ్లాస్ కొంచెం క్లీన్ చేస్తే నీట్గా కనబడుతుంది. సో నిజంగా మనం పీసీలో గేమ్ ఆడుతున్నట్టు ఉంది కదా, అలా చూసుకొని ఉంటే చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. పక్కన పోలీస్ ఓకే, మన ఇక్కడ పక్క వెళ్దాము. ఇటు సైడ్ ఒక వాటర్ సర్వీస్ సెంటర్ ఉన్నట్టు ఉంది ఇక్కడ. సో వాటర్ సర్వీస్ చేద్దాం. సో రెస్టారెంట్ ఉన్నది కానీ మనకు అవసరం లేదు, మనోడికి రెస్ట్ కావాలంటే ఇక్కడ బ్యాగ్లోనే తినిపించేస్తే సరిపోద్ది, ఎనర్జీ డ్రింక్ తాగిచ్చేద్దాం. ఓకే సో ప్రస్తుతానికి ఇక్కడైతే సర్వీస్ చేద్దాం, అవుతుందో అవదో చూడాలి. మరి మనద చాలా హెవీ ట్రక్ కదా, ఇక్కడ పార్కింగ్ చేయాలంటేనే కష్టం అయిపోద్ది ఏమో. సో మొత్తానికి పార్కింగ్ అయితే సక్సెస్ఫుల్గా చేసాం అక్కడ. సైడ్ చూసారా బామ్మో. సో మొత్తానికి సర్వీస్ అయితే అవుతుంది గైస్ చూడండి, మిలిటరీ హెలికాప్టర్ హెవీ లోడ్ తీసుకెళ్తుంది మన ట్రక్. సో ఇప్పుడు చూడండి ట్రక్ తల మెరిసిపోతుంటుంది. అదిగో ఓ వాటర్ బ్యూటిఫుల్ కదా. ఓకే గాయస్ అమ్మ 1000 రూపీస్ అంట సర్వీసింగ్కి.
ఏంది ఇది ఆటోమేటిక్ సైడ్ తిప్పేస్తుంది అంటే ఇది ఇప్పుడు మనం వెళ్దాం ట్రాఫిక్ అది కూడా బాగా ఆగింది కదా ఓ బాయ్ సో చూద్దాం ఇంకా మంచి మంచి లొకేషన్స్ ఇంకే ఉన్నాయో చూద్దాము లెట్స్కో గైస్ ఇంకా 2000 కిలోమీటర్స్ ఉన్నది దగ్గర దగ్గర 2120 కిలోమీటర్స్ అంట సో స్పీడ్ అయితే 100 దాటింది सो गाइस नेक्स्ट टाइम मल्टीप्लेयर आड़दाम प्रति गाइस इफ यू हैव मल्टीप्लेयर दिस गेम सो यू कैन आल्सो जॉइन विथ अस ओके डोंट फॉरगेट टू कमेंट एवरीवन कमेंट गाइस हु विल कम नेक्स्ट ओके सो वी ऑल प्ले टुगेदर गाइस दिस इज अ वंडरफुल गेम इन मोबाइल रियली ऑसम गेम गाइस इक्कड चूसारा ओ भाई इक्कड एंटिदि जोक्स रेस्टारेंट ओ भले गंदरा इदि ओके राइट सो वेरी लांगेस्ट डिस्टेंस 5000 किलोमीटर्स अकड़ा केव वस्तुन्नट्टुंदि जूक्स टनल अंटदि सो चूडंडि गाइस इदि जूक्स टनल सो एंत पेद्दंदि अक्कड कोंड अयिते वच्चिंदि सो इक्कड रोड्स अयिते गतकुलु गतकुलुगा उन्नायि स्पीड 120 దాటిసింది लैग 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 ओ भाई ओहो कार असला ट्राफिक अच्छे सूपर गाइस वेरे लेवल अंत मो लैग लैग इकड़ मैं ब्रेक वेद्दाम ఎందుకంటే మనం ఇందులో పెట్టిన గ్రాఫిక్స్ సెట్టింగ్ వచ్చేసరికి ఫంటాస్టిక్ గ్రాఫిక్స్ కాబట్టి కొంచెం మధ్యలో ఎంతవరకు వెళ్ళి లాగ్ అవుతుంది ఒకసారి చూద్దాం
ఇక్కడ 0-0 అంటే కొంచెం లాగ్ అవుతున్నట్టు అర్థమాట. పైన చూసారా బా ట్రాఫిక్స్ అయితే అసలు సూపర్ బ్రో, చాలా బాగున్నాయి. సో ఇప్పుడు నేను ఇక్కడ ఇది కొట్టాను కదా, చూద్దాం వస్తుందా రాదా. ఎస్ వచ్చింది. సో ఇక్కడ మనకి పాజ్లో ఉంది. ఇక్కడ మళ్ళీ మనం ఒకసారి సేవ్ అండ్ ఎగ్జిట్ కొట్టి కంటిన్యూ కొడితే ఇక్కడ నుంచి అవుతుందా లేదో చూడాలి, లేదంటే కంటిన్యూ కొడదాం. ఇప్పుడు వర్క్ అవుతున్నట్టు ఉంది. కంటిన్యూ. ఎస్ ఓకే, ఇప్పుడు కొంచెం వర్క్ అయ్యింది. వా చూడండి గైస్, అమెరికా మొత్తం మ్యాప్ అయితే చేంజ్ అయిపోయింది. కొండలు ఇవన్నీ ఎలా ఉన్నాయో, పాట బ్యూటిఫుల్ కదా. సో మొత్తం మ్యాప్ అంతా అమెరికా మ్యాప్ అయితే పెట్టాడు. మనం మిలిటరీ హెలికాప్టర్ అయితే తీసుకెళ్తున్నాం. మొమ్మ లాగ్ అవుతుంది మళ్ళీ వెంటనే. ఇది కూడా లాగ్ అయినప్పుడు అంటనే ఈ బటన్ కొట్టేస్తే ఆ పని అయిపోద్ది అనుకుంటాను. చూడాలి. ఓకే కొంతసేపు అలా ఉంచని చెప్తాను. సో ఇది ఒకసారి కొంతసేపు అలా ఉంటే అవుతుంది, జస్ట్ వెయిట్. సో ఓకే గైస్, అయితే చూసారు కదా, మరి ప్రస్తుతానికైతే ఇవి ఫ్యాంటాస్టిక్ గ్రాఫిక్స్లోనే అయితే పెట్టాము. సో ఇక్కడ చూడండి రెయిన్ ఎఫెక్ట్ కూడా అంత బ్యూటిఫుల్గా ఉన్నదో. సో మొత్తానికి అక్కడైతే స్టక్ అయింది, ఆఫ్ చేశాను. సో ఇంకా మంచి మంచి లొకేషన్స్ అయితే ఉన్నాయి గేమ్లోని. చూడండి గైస్ ఎంత బ్యూటిఫుల్గా ఉన్నదో. సో వర్షం ఎఫెక్ట్ కూడా, రెయిన్ ఎఫెక్ట్ కూడా ఇక్కడ చాలా బాగా పెట్టాడు, వాటర్ పడుతున్నట్టుగా. సో మొబైల్లో గేమ్ ఇది. సో చూడడానికి మనకి పీసీ గేమ్లాగా ఉంది. సో ఎవరైనా ఇన్స్టాల్ చేసుకోకపోతే చేసుకోండి. ఒకవేళ మీకు ఏం లాగ్ అనిపిస్తే గ్రాఫిక్స్ సెట్టింగ్స్ తగ్గించుకుంటే సరిపోతుంది గైస్. చాలా బ్యూటిఫుల్ గేమ్ ఇది, భలే ఉంది గేమ్ అయితే మొత్తానికి. సో చూసారు కదా, సో మర్చిపోద్దు. సో గైస్ ఇఫ్ యూ హ్యావ్ దిస్ గేమ్, హూ వాంట్ టు జాయిన్ మల్టీప్లేయర్, ఎవ్రీ వన్ కామెంట్ ఇన్ కామెంట్ బాక్స్ గైస్. ఓకే సో థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ నెక్స్ట్ వీడియో గైస్. బాయ్ బాయ్, టేక్ కేర్ గైస్. డోంట్ ఫర్గెట్ టు లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్. Yeah.